లేచింది నిద్ర లేచింది మహిళా లోకం, దద్దరిల్లింది పురుష ప్రపంచం. లేచింది నిద్ర లేచింది మహిళా లోకం. ఎన్నడో సావిత్రి పెద్దరామరావు కాలం సంది వాడుకుంటూనే ఉన్నాం ఈ పాట. మా తాతనైతే ఇప్పటికి కూడా వాడుతూనే ఉంటాడు. అసలు ఇట్లా పాట వాడుకుండే అవుతుంది కానీ నిజంగా మహిళా లోకం నిద్ర లేచిందా? పురుష ప్రపంచం దద్దరిల్లిందా? దద్దరిల్లుడు కాదు, గజ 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 వణుకుతుంది. మహిళలు నిద్రలేషుడు కాదు, రాజ్యాన్నే ఏలకాలం నడుస్తుంది. ఇక ఇప్పుడు ఢిల్లీ కూడా ఒక అక్కనే ముఖ్యమంత్రి అయింది. మరి ఓసారి అట్లట్లా మన బలమేందో యాదకు తెచ్చుకుందాం. ఇక ఇదివరసంది ఢిల్లీకి ముఖ్యమంత్రి ఇగో గీ అక్కనేనోళ్ళ. అక్క పేరు రేఖా గుప్తా. ఫస్ట్ సారి ఎమ్మెల్యే అయింది. ఎమ్మెల్యే అవుడవుడే డైరెక్ట్ ముఖ్యమంత్రి కుర్చీలో కూర్చున్నది. నిజంగా కిస్మతే కదా రేఖక్కది. ఇదివరకు ఆర్ఎస్ఎస్ పని చేసింది. ఇక ఇప్పుడు ఢిల్లీకి మహిళా ముఖ్యమంత్రి అయింది. मैं रेखा गुप्ता ईश्वर की शपथ लेती हूँ कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगी। मैं भारत की प्रभुता और अखंडता अक्षुण्ण रखूंगी। मैं मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धापूर्वक और शुद्ध अंतःकरण से निर्वहन करूंगी तथा मैं भय या पक्षपात, अनुराग या द्वेष के बिना सभी प्रकार के लोगों के प्रति संविधान और विधि के अनुसार न्याय करूंगी। మహిళా ముఖ్యమంత్రి అంటే మీకు ఒకటి చెప్పాలి. ఈ అక్క కంటే ముందు చీపురుకట్ట పార్టీ నుంచి అతిశి అనే ఒక అక్క కొన్నొద్దులు చేసింది సీఎంగా. ఇక ఇప్పుడు పువ్వు పార్టీ తరపున రేఖక్క అదే సీఎం కుర్చీలో కూర్చున్నది. ఇప్పుడు మనకు దేశం మొత్తంలో ఇద్దరు మహిళా ముఖ్యమంత్రులు ఉన్నారు. ఒకలేమో అటు పశ్చిమ బెంగాల్ నుంచి మమతక్క, ఇప్పుడు ఢిల్లీ నుంచి రేఖక్క. ఇప్పుడంటే ఇద్దరు ఉన్నారు కానీ ఇదివరకు మాత్రం దేశంలో 5-6 మహిళా సీఎంలు ఉండేనోళ్ళ. మమతక్క తమిళనాడు అక్క, అటు ఉత్తరప్రదేశ్ మాయావతక్క, ఢిల్లీ శిలా దీక్షిత్ అక్క. గిట్లా 4-5 మహిళలు ఒకటే టైంలో ముఖ్యమంత్రులుగా చేసిరు. సీఎంగా చేసుడే కాదు, దేశ రాజకీయాలను చక్రం తిప్పిరు. పవర్ఫుల్ ముఖ్యమంత్రులు లెక్క మారిపోయారు. ఇక అటెనక జేక కాలం చేసింది, మాయావతక్క ఓడిపోయింది, షీలక్క కూడా ఓడిపోయింది. 6 నెలల కిందటి దాకా మమతక్క ఒక్కలే మహిళా సీఎం గుండే. మున్పటి కల లేకనే లేకపోయాని కూడా అనుకున్నారు చాలా మంది. ఇక ఇప్పుడు మమతక్కకు రేఖకు తోడైంది అన్నట్టు.